还有我小和尚，那么那么阿弥陀佛。哎哟，小和尚，小和尚哎，可惜头上头发嘛尽打光嘞，哎呦喂哇吼哎。哎，莫看我头皮尽打光，我再过3年，头上青丝亮光光，那么那么阿弥陀佛。哎哟，谁知你头上青丝亮光光哦，可惜你前无爹来后无丈来，哎呦喂哇吼哎。哎，虽然我前无爹来后无丈，可是我小伙铜钿还没米上，那么那么阿弥陀佛。哎哟，你虽然有小伙铜钿没米上哎，可惜你芝麻芝辣在庙堂哎。哎呦喂哇吼哎！哎，莫看我是小和尚，可是我童子小鬼我响当当，那么那么阿弥陀佛。哎呦！妙，妙，哎呀，呱呱，原来是呱呱哎，阿弥陀佛口中来，原来他是个小游 夫人服侍完毕。 自此有劳师父代我拿御印上来。是。师父，我银子未带身边，如今有重孝在身，还请师父等3天后再来拿银。 3日后头来拿银子。 是呀。 有数哦。众小童， 哎。 回寺院。告辞。 送师父。 妈妈，妈妈，娘哎！ 做什么？ 我看啥东西啊？ 在看你家爹爹的灵位。 阿爹灵位辣里面，侬外面来看我。 哎呀，娘真是伤心过头了，连你爹爹的灵位放在哪里都搞糊涂了。孩儿啊，你姐姐两个也来了，你姐姐的灵位就由娘来守，你们也早些歇歇去吧。 啊。 员外，你这死鬼！ 姐姐啊，不对，不对，不对了。 为啥不对呀？ 阿拉阿爹死掉，我妈每年会哭煞死哦。今日子看见和尚来了，一点不哭了，咪咪个笑死了。 怎么讲？ 姐姐，妈妈说，叫和尚3天后来驮银子来哦。我又拨拉妈看看老一点，妈把和尚吸进来，和尚吸进来拨伊打死。 妈妈的事情我不要管。 阿爹死。